জঘন্য জানোয়ার, নরপশু, সমাজের বিষাক্ত কীট, ড্রাগস সেবনকারী এক কুলাঙ্গার। 11 বছরর একটা বাচ্চার জীবন কাড়িয়া নিল গিয়া। ঘৃণা লাগের। এই মানুষের প্রতি এত বেশি ঘৃণা লাগের। এই মানুষটার মনর মধ্যে, এই মানুষটার অন্তরো কুনু দয়া মায়া কিচ্ছু নাই নি। কিভাবে এই ছোট বাচ্চাটারে হত্যা করলো? আর আবার বস্তা বন্দি করিয়া রাখিয়া 2 দিন বাড়িত রাখিয়ার পরে আনিয়া ফালাইলো। মানুষ কিভাবে এত নিষ্ঠুর অইতো পারে, এত জঘন্য অইতো পারে, ইটা কল্পনা করা যায় না। আরে, বনর হিংস্র প্রাণী, আমরা অনেক সময় দেখছি ছোট ছোট হরিণর বাচ্চাইন, যারা অবুঝ, এরারে বাঘে খায় না, হিংস্র প্রাণী বাঘ, বাঘে খায় না, ছাড়িয়া দিলায়। ছোট ছোট বাচ্চাইন্তরে, এই যে ছোট বাচ্চা, ইটারে বাঘে পাইলেও খাইলো না অনে। যে বাঘরে আমরা হিংস্র প্রাণী কই, অউ বাঘে পাইলে বাচ্চাটারে খাইলো না অনে। কিন্তু মানুষের মধ্যে এমন একটা জানোয়ার, এমন একটা কুলাঙ্গার, যে অউ ছোট শিশুটারে, অত সুন্দর বাচ্চাটা, আপনারা নিশ্চয় তার ফটো দেখবা আমরা ভিডিওর মাধ্যমে, এত সুন্দর বাচ্চাটারে কিভাবে মানুষটা হত্যা করলো? আরে ভাই, তুমার মনর মাঝে কিতা টোটালি দয়া মায়া নাই নি? অত পাষাণ কিলা অইলায় তুমি রে ভাই? কিলা ছোট বাচ্চাটার জীবনটা কাড়িয়া নিলায় গিয়া? আর আমি মনে করি এর লাগি আমরা সমাজ দায়ী, আমরা দায়ী, আমি দায়ী, আপনে দায়ী। আমরার আশেপাশে যখন কুলাঙ্গার অকলর জন্ম লয়, তখন এক একটা বাড়িত এক একটা কুলাঙ্গার সৃষ্টি অয়, তখন আমি দেখি আমার তো কুনু ক্ষতি করের না, আমার তো ব্যক্তিগত কুনু ক্ষতি করের না, দেখি আমি এর প্রতিবাদ করি না। ক্ষতি করলে তো অবালি করে, ক্ষতি করলে তো অবালি করছে, চুরি করলে তো অবালি করে, আমার বাড়িত তো চুরি তার না। অউ কথা মনে করিয়া আমরা এরার বিরুদ্ধে খাড়া অই না, আমরা প্রতিবাদো নামি না। তখন কিতা অয়, আস্তে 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 বিপদ আমার ঘরো আয়। আমরা সচেতন অওয়া দরকার, আমরা এরার বিরুদ্ধে প্রতিবাদ করা দরকার। আমরা সমাজো যারা কিছু মানুষ টেকা পয়সা ইনকাম করিলিছি, কিছু মানষর ঘরো, কিছু মানষরে যারা মানষে ভদ্র মনে করিয়া নেয় গিয়া, কিছু মানষে সমাজো যারারে ইজ্জত দিলায়, এই ইজ্জতি মানুষগুলা টোটালি কুনু পদক্ষেপ নেয় না, কুনু অন্যায়ের বিরুদ্ধে কুনু পদক্ষেপ নেয় না। নিজে দেখে আমার তো পয়সা কড়ির অভাব নাই, আমার তো গাড়ি বাড়ি আছে, আমার ফুয়ায় লন্ডন পড়ের, আমার ফুয়ায় দিল্লিত পড়ের, বেঙ্গালুরু পড়ের, আমার ফুড়িয়ে গৌহাটি ইউনিভার্সিটিত পড়ের, আমার কিতার অভাব, আমি ইতার ঝামেলাত কেনে জড়িত অইতাম? আরে তুমার ছেলে মেয়ে, তুমার আত্মীয় স্বজন কেউ তো সুখে শান্তিতে থাকতো পারতো না এই কুলাঙ্গার অকলর লাগিয়া। এরার বিরুদ্ধে প্রতিবাদ গড়িয়া তুলতে লাগবো। আপনারা ছাড়া এখনো সময় আছে, সজাগ অইন। আজকে যে বাবার, যে ছেলেটা মারা গেছে, বাবায় বিবাহর পরে কুনু সন্তান বেটার নাই, গরু শিন্নি করিয়া আল্লার গেছে খুজিয়া অউ একটা সন্তান বেটায় পাইছে। এর বাদে বেটা মজদুর মানুষ, সিমেন্টর কাম করইন। আরে বাবা, তুমার যদি টেকার দরকার, কিতা কইতাম, কিতার লাগি যে মানুষটারে নিয়া যে এই মানুষটারে মারলো, এই ছোট বাচ্চাটারে? কিতা অইছে, আমরার সমাজ কুন দিকে যার? আমরা যারা সমাজর সচেতন নাগরিক, অগুররে কইয়ার, আল্লার ওয়াস্তে কুনু একটা পদক্ষেপ নেইন, কুনু একটা পদক্ষেপ নেইন, এরার বিরুদ্ধে ড্রাগস বিরোধী আন্দোলন গড়িয়া তুলইন। এই ড্রাগস সেবনকারীরা সমাজো ধ্বংস করি ফালাই দের। আপনার আমার ছেলেরে ধ্বংস করে। আইজ আমার গাঁওত যদি একটা ড্রাগস সেবনকারী মানুষর জন্ম অয়, একটা ড্রাগস সেবনকারী তৈরি অয়, তাইলে গিয়া লাগা বাড়ির আর একটা হুরুতারে ডাকিয়া নিবো, এরপরে এর পর বাড়ির হুরুতারে ডাকিয়া নিবো, অতা করি করি পুরা গাঁও অর্ধেক গোষ্ঠী অইযিবা ড্রাগস সেবনকারী। পরে বাঁচবায় কিলা গাঁওর মানুষ? তুমার গাঁওত কিগে ড্রাগস খায়, ড্রাগস বেচে, এগু তো তুমি চিনো, আরেক গাঁওর মানষে চিনার কথা নায়। হামসায়ার মানষে মসজিদো মিলিয়া আলোচনা করিয়া সব মাত জুম্মাবারে মসজিদো মাতা যায়। এই মাত খান মাতিলে কিতা অয়? মশাবো টিফিনর মাত মাতা যায়, মুটির মাত মাতা যায়, সব ধরনর মাত মাতা যায়, দুনিয়া আখারাতর সব মাত মাতা যায়। কিন্তু এই মাত খান আপনারা কেনে মসজিদো জুম্মাবারে মাতইন না? যে এরারে চিহ্নিত করিয়া গাঁও থাকি আগলাইয়া দেইন, তো অন্য গাঁওর মানষে চিনবো বিলে অউ গাঁওর অউ মানুষ ড্রাগস ব্যবসায়ী, তারে গাঁও থাকি আলাদা করি দিছইন। তো মানষে চিনবো, চিনলেও মানুষর প্রতি মানুষ সচেতন অইবো। আপনারা সজাগ অইন, প্রত্যেক মহল্লা মহল্লায় সংগঠন তৈরি করইন। আর এই ড্রাগস সেবনকারী, অপরাধী, চুর, ডাকাইত যারা আছে গ্রামর মধ্যে, ইতা তো গ্রামো থাকইন, প্রত্যেক গ্রামো আছইন, আমার গ্রামো আছইন, আপনার গ্রামো সব জাগাত আছইন, আমরা সব সচেতন অইয়া এরারে আলাদা করি, সমাজ থাকি আগলাই এরারে, মানষে চিনউক, এগু বাদ মানুষ, তখন হয়তো অগুদি মানুষ বাঁচিয়া রইবো। এরারে চিনতে সহযোগিতা করইন, আর এরার বিরুদ্ধে প্রতিবাদ করার সাহস, মন মানসিকতা মনর মাঝে জাগাইন। আপনে যেন তার প্রতিবাদ করবা, হে আপনারে মারিলিবো, আন্দাজ মারিলিবো, অনো মারিলিবো। আর যেলা মউত লেখা আছে, অলাউ মরবা আপনে। যতদিন হায়াত লইয়া আইছইন, ততদিন বাঁচবা, এর থাকি বেশ বাঁচতা পারতা নায়। নাইলে তো বেশি মানুষ মরলো না অনে। মরা তাই বাঁচি বাঁচি কত বেটা বাঁচি গেছি আমরা। কিন্তু আমরা মরার ডরে আর দৌলতর লোভে আমরা তো ধ্বংস অই যাইয়ার। আমরা কুন দিকে যাইয়ার? অনু দৌড়িয়ার আপনাইনতরে। একটা বার সচেতন অই। আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকি আমরা কিছুদিনর মধ্যে এই ড্রাগস বিরোধী একটা আন্দোলনর ডাক দিমু, আপনারা আমরারে সহযোগিতা করবা। আর অউ ভিডিওটা দেখবা, এই ভিডিওর এখন আমরা দেখাইমু এই ছেলের বাবায় কিভাবে কান্না করে, এই ছেলের অবস্থা কিতা, মানুষর মাঝে কি পরিমাণ হাহাকার সৃষ্টি অইছে, আপনারা একবার দেখইন। দেখইন, আমরা কমেন্টর মধ্যে জানাইন আপনারা আমরারে সহযোগিতা করবানি। আমরা যদি আপনারা সহযোগিতা করইন, ইনশাআল্লাহ আপনাইনতর পক্ষে অইয়া আমরা নামমু, আমরা অন্যায়র বিরুদ্ধে কদম উঠাইমু। আপনারা আমরারে সাহস দেইন, সহযোগিতা করইন, আপনারা আইন, আমরা ইনশাআল্লাহ আপনাইনতর লগে সবসময় থাকমু। আমি আমরার বরাক কণ্ঠ পরিবারর পক্ষ থাকি তোমার আজকে সুবিধা অসুবিধা খরচ করতে হবে, লাগে দিয়া। তোমার সাহায্য করা। বর্তমান যে অসুবিধার লাগি। অসুবিধার লাগি। তোমার খরচ, খানা খরচ, এই যে আছে, দৌড়াদৌড়ি আছে। আমিও তোরা সহযোগিতা করি, আমি আর বেড অবস্থা না হয়ে আছে। দেখো, তোমার ভালো। তোমার টাকা আছে। এগুলো টাকা তো লাগাই। তোমার এখন দৌড়াদৌড়ি করা লাগবে, বাবা। দৌড়াদৌড়ি করার লাগিয়া। আমার শিয়াব, আমার শিয়াব ভাইয়ে দিন না। ওখানে রাখো। আমরা বরাক কণ্ঠ পরিবারের পক্ষ থেকে দিলাম, টাকা বাদ দাও।